আসসালামু আলাইকুম, সবরে স্বাগতম জানাইলাম সিলেটর ম্যাগাজিন টিভির অউ ভিডিও দেখার লাগি। সিলেট হজরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ। আজকে দিনও একদম দুপুর টাইম একটা ভিডিও করা দিলাম। আইজ বৃহস্পতিবার এবং বৃহস্পতিবার আইলে শাহজালাল মাজারও বিভিন্ন জেলার ভক্তবৃন্দ অকল আইন এবং জমজমাট থাকে শাহজালাল মাজার। যদিও ইটা রাত্রে অনেক বেশি ভক্তবৃন্দ অকল থাকইন, কিন্তু রাত্রের ভিডিও আমরা দিছি এর আগেও। আজকে বৃহস্পতিবার দিনর ভিডিও দিলাম, আশা করি আপনারা ভালা লাগবো। সিলেটর ম্যাগাজিন টিভি থাকি সিলেট হজরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ সহ আমরা সব সময় সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ দিয়া যাইরাম। ইনশাআল্লাহ আগামীতে দিয়া যাইমু। এই ভিডিওটা সবে শেয়ার করবা, করিয়া সবরে দেখার সুযোগ করি দিবা এবং আপনার মূল্যবান কমেন্ট লেখবা আর চ্যানেলটা সাবস্ক্রাইব করবা। সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ উপভোগ করবা। ধন্যবাদ আপনারা। আর আল্লাহর খুদা গেছে আমার সামনে। অসংখ্য ভক্তবৃন্দ আইরা, যাইরা, নামাজ পড়রা, ইবাদত বন্দেগী কররা এবং অনেক ধরনের মানুষ আছইন। কলম কই? দিরাম, আমি দিরাম। অবশ্যই সরি। দিয়া যাই মনে হয়। আমার দরকার নম্বর বেশি। যাই হোক, অনেক মুসল্লিরা অজু পড়রা, নামাজ আদায় করবো। পরে দিরাম, পরে দিরাম, পরে দিরাম। তোর গোষ্ঠীরে মারি না। তোরা গুদ্দর। তোরা দিলে রাখিস, সবাই। মুখ দে। সাথে সাথে। হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফে অনেক ধরনের প্রতারক আছইন। কবুতরর খানি অনেকেউ লইয়া আইন। আপনারা শেয়ার করউক্কা, আর লগে থাকউক্কা, আর ভিডিওটা সবরে দেখার সুযোগ করি দেউক্কা। হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফর বিভিন্ন চিত্র, বিভিন্ন ভক্তবৃন্দ, বিভিন্ন চাওয়া পাওয়া লইয়া মানুষ বিভিন্ন জেলা থাকি আইছইন, বিভিন্ন জায়গা থাকি আইছইন। আমরা সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন সহ সব ধরনের তথ্যভিত্তিক নিউজ দিয়া যাইরাম আমরা সিলেটর ম্যাগাজিন টিভিত। হযরত শাহজালাল রহমতুল্লাহি আলাইহির জন্য কিন্তু আমরা সিলেটবাসী আজ গর্বিত। আমরা আজকে মুসলমান, আমরা শাহজালালের উত্তরসূরি। উপরে মাজার শরীফ, মসজিদ। জুতা রাখার জায়গা। উপরে যাইতে অইলে ওখানো জুতা রাখিয়া অইতো 5 টেকা দিয়া টিকিট নিতে অইবো জুতা থুইয়া। হ্যাঁ, গেজার মাছ আছে, আমরা দেখাইমু, আপনারা যাইমু আমরা গেজার মাছ দেখানির লাগি। দেখি, দেখি, ও সাপ। এ, দে আমারে শুকায়। আমরা গেজার মাছ দেখাইমু, আপনারা লগে থাকউক্কা। কবুতর দেখাইরাম এবং ভক্তবৃন্দ অকল। চণ্ডীফুল, অবশ্যই চণ্ডীফুল দেখাইমু, যেহেতু কমেন্ট করছইন। শাহজালালের কবুতর, জালালি কইতো। ডেগ, শাহজালালের শিন্নির ডেগ। অনেক ভক্তবৃন্দরা ইনো টেকা দিয়া যাইরা, তবে কিতার লাগি দিরা তারা নিয়ত করিয়া। গজার মাছর পুষ্কুনি, যেমন পুষ্কুনিত গজার মাছ থাকে। আমরা দেখমু গজার মাছ দেখাইল যায়নি। লগে থাকউক্কা, গজার মাছ দেখবানে। গজার মাছ। অনেক বড় বড় গজার মাছ। এই বাচ্চা, এই পড়বায়। যাও। এই বাচ্চা, নকলামো। শাহজালালের গজার মাছ আপনারা দেখছেন অনেকেই। আপনারা অবশ্যই শেয়ার করবেন, কমেন্ট করবেন, ভিডিওটি সবাইকে দেখার সুযোগ করে দিবেন। সিলেট হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ থেকে আমরা এই ভিডিওটি আপনাদের কাছে উপস্থাপন করছি। আপনারা প্রবাস থেকে, দেশ থেকে অনেকেই দেখার আগ্রহী, দেখতে চান, যার উসিলায় আমরা সিলেটবাসী তথা দেশবাসী মুসলমান হয়েছি, সেই প্রিয় অলির মাজার এলাকা, প্রিয় অলির পুণ্যভূমি সিলেট। সিলেট হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফের দৃশ্য। সবাই ভালো থাকুন, সুস্থ থাকুন, নিরাপদ থাকুন, নিরাপদ রাখুন। আর সিলেটের magazine YouTube channel subscribe করুন, বেল আইকনে টিপ দিয়ে রাখুন। উপভোগ করুন সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য সহ সব ধরনের ভিডিও।